ఒక్క నిమిషం మీరు బయటికి వెళ్ళాలండి. ప్రతిసారి మీరు స్పీకర్ గల్లోకి వచ్చేలా క్రియేట్ చేయండి. డోంట్ క్రియేట్ పాండమోనియం. నో, వాట్ ఈస్ దిస్? సమస్యలుందా? ఏంటిది? మీరు చేస్తుంది ఏంటయ్యా? పదండి. మీరు చేస్తుందేంటి? గల్లోకి రాకూడదు. ప్లీజ్ వెళ్ళండి. ఎవరిది దౌర్జన్యం? పదండి. మీరు వెళ్ళండి. చేస్తే వాళ్ళ సభ్యుల హక్కులు కరెక్టే. మిగిలిన సభ్యుల హక్కులు కూడా ఉన్నాయి. మిగిలిన సభ్యుల హక్కులు కూడా కాపాడాలి. ఎవరు పట్టుకున్నారు? పదండి. ప్లీజ్ ఆగండి. ఒక్క నిమిషం దయచేసి సభ్యులు ఒక్క నిమిషం ప్లీజ్. జగ్గిరెడ్డి గారు, రాజా ప్లీజ్ ఒక్క నిమిషం సంయమనం పాటించండి. నేను డైరెక్షన్ ఇస్తాను ప్లీజ్. జగ్గిరెడ్డి గారు ప్లీజ్ రాజా. ఒక్క నిమిషం రాజా ప్లీజ్. ఒక్క నిమిషం ప్లీజ్ రాజా ప్లీజ్. నేను ఒక్క నిమిషం నాకు అవకాశం ఇవ్వండి. మీరు దేర్ ఇస్ శ్రీకాంత్ రెడ్డి, దేర్ ఇస్ ప్రొసీజర్. శ్రీకాంత్ రెడ్డి ప్లీజ్ మీరు వెళ్ళండి. ప్లీజ్ అధ్యక్ష సీఎం గారు మాట్లాడుతున్నారు. ప్లీజ్ వెళ్ళండి. అధ్యక్ష స్థానాల్లో కూర్చోండి. ప్లీజ్ వెళ్ళాలి. శ్రీకాంత్ రెడ్డి గారు పదండి ప్లీజ్ రాజా ప్లీజ్. ముఖ్యమంత్రి గారు మాట్లాడుతున్నారు. దయచేసి
మాట్లాడుతున్నారు దయచేసి ఏమన్నాడని పోయినారు? అధ్యక్ష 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 అసలు పోడియం మెట్లు పైకెక్కి స్పీకర్ చైర్కు స్పీకర్ చైర్ పక్కనే కూర్చొని కూర్చోవాలి వెంకటేశ్వర గారు కూర్చోండి ప్లీజ్ వాసవ గారు కూర్చోండి ప్లీజ్ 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 సభను ఆర్డర్లో రాజా రాజా ప్లీజ్ రాజా ప్లీజ్ అధ్యక్ష అధ్యక్ష కూర్చోండి అధ్యక్ష లీడర్ ఆఫ్ ద హౌస్ ఇస్ ఆన్ హిస్ లెగ్స్ వన్ హ్యాస్ టు రెస్పెక్ట్ అధ్యక్ష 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 ఇంతరు దారుణంగా డెమోక్రసీని అపహాస్యం చేస్తా ఉన్న పరిస్థితి అధ్యక్ష. మొత్తం కలిపి 10 మంది లేరు అధ్యక్ష. అక్కడ ఇటువైపున 151 మంది ఉన్నారు అధ్యక్ష. అయినా కూడా ఈ 151 మంది ఎంతో ఓపికగా ఇక్కడే కూర్చొని వింటా ఉన్నారు అధ్యక్ష. అక్కడ వాళ్ళు కూర్చొని ఏ రకమైన కమెంట్లు పాస్ చేస్తా ఉన్నారు అధ్యక్ష. పూర్తిగా అసలు పోడియం మీదకి వచ్చారు, స్పీకర్ చైర్ చుట్టూ గుమ్ముకోయారు, స్పీకర్ను అగౌరవపరుస్తున్నారు. అగౌరవపరచడమే కాకుండా అక్కడ నుంచి ఏ రకమైన రెచ్చగొట్టే మాటలు మాట్లాడుతూ ఉన్నారు అధ్యక్ష. అంత దారుణంగా రెచ్చగొట్టే మాటలు మాట్లాడుతూ ఉంటే ఇటువైపున కూర్చున్న సభ్యులందరికీ కూడా రెచ్చిపోయే పరిస్థితులు లేకుండా ఎలా ఉంటాయని చెప్పి నేను ఒక్కసారి అడుగుతా ఉన్నా అధ్యక్ష. అధ్యక్ష నేను ఇప్పటికైనా ఒకటే తెలియజేస్తా ఉన్నా, సంస్కారం లేని ఇటువంటి వ్యక్తులు అధ్యక్ష అసలు వీళ్ళు అక్కడ ఎందుకున్నారో వీళ్ళకే తెలియదు, అసెంబ్లీకి ఎందుకు వస్తున్నారో వీళ్ళకే తెలియదు. ప్రజల సమస్యల మీద డిస్కషన్ జరుగుతా ఉన్న నేపథ్యంలో వీళ్ళ చేతనైతే సలహాలు ఇవ్వాలి. అలా చేత కాకపోతే అసెంబ్లీకి రాకుండా బయటే ఉండాలి. కానీ ఇలా వచ్చి మీ చుట్టూ గుమ్ముకూడి అక్కడ నుంచి రెచ్చగొట్టే కమెంట్లు ఇక్కడ నుంచి ఇచ్చి ఆ కమెంట్లు ఇచ్చిన తర్వాత మా సభ్యులు ఏదైనా రెచ్చిపోయి ఆ 10 మంది మీద దాడి చేశారు అని చెప్పి దాన్ని కూడా మళ్ళా మీడియాలో వక్రీకరించుకొని వాళ్ళకు అనుకూల మీడియాలో వక్రీకరించుకొని దాంతో కూడా రాజకీయ లబ్ధి పొందాలి అని చెప్పి దిక్కుమాలిన ఆలోచన చేసే దిక్కుమాలిన ఎమ్మెల్యేలు, దిక్కుమాలిన పార్టీ అధ్యక్ష ఇది. అధ్యక్ష నేను ఇప్పటికైనా ఒకటే చెప్తాను అధ్యక్ష ఆ మెట్ల దగ్గరనే ఆ రింగ్ దాటి ఎవరైనా ఇక్కడికి లోపలికి వస్తే అధ్యక్ష మార్షల్స్ మొత్తం అక్కడే పెట్టండి అధ్యక్ష. రింగ్ దాటి ఎవరైనా వస్తే మా ఎమ్మెల్యేలు వాళ్ళ మీద దాడి చేయడం కాదు అధ్యక్ష. రింగ్ దాటి వస్తే మార్షల్స్ అక్రిడిటేట్ వాళ్ళని ఎత్తుకొని పోయి బయటకు తీసుకొని పోయేట్టుగా ఏర్పాటు చేయకపోతే ఈ సభలో ప్రజా సమస్యలకు విలువనిచ్చే పరిస్థితి కూడా ఉండదు అధ్యక్ష. వెంటనే మార్షల్స్ ని పిలవండి, వెంటనే వాళ్ళందరినీ అక్కడే కూర్చోబెట్టే కార్యక్రమం వెంటనే మార్షల్స్ పిలిచి అక్కడ పూర్తిగా రింగ్ ఫామ్ చేయమని చెప్పండి అధ్యక్ష. వాళ్ళు ఒకవేళ వస్తే అడ్మిటెడ్ ఎత్తుకొని పోయే కార్యక్రమం చేయమని చెప్పండి అధ్యక్ష. లేకపోతే ఏంది అధ్యక్ష ఇది? 10 మంది ఉన్నారు, రౌడీల్లా బిహేవ్ చేస్తా ఉన్నారు. వీధి రౌడీలు కూడా వీళ్ళకన్నా బెటర్, అంత దారుణంగా బిహేవ్ చేస్తా ఉన్నారు అధ్యక్ష. నిజంగా ఒక వ్యవస్థ అనేది నిలబడాలి అంటే ఒక వ్యవస్థలో వీధి రౌడీలు ఎక్కడైనా కనిపిస్తే ఆ వీధి రౌడీలను ఏరి వేసే కార్యక్రమం చేయకపోతే ఈ వ్యవస్థ బాగుపడదు అధ్యక్ష. దయచేసి మార్షల్ని పిలిపించండి అధ్యక్ష. ప్లీజ్ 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 రామకృష్ణారెడ్డి గారు ప్లీజ్. ఉదయం అసెంబ్లీకి వచ్చిన నాటి దగ్గర నుంచి 2 రోజులంటే సెషన్ స్టార్ట్ అయిన దగ్గర నుంచి కూడా స్పీకర్ పోడియం దగ్గరికి రావడం, పాండమోనియం చేయటం,
ఇది నిత్యకృత్యంగా మారిపోయింది వీళ్ళకు. కాబట్టి మీ వలన ఇతర సభ్యుల హక్కులు హరించుకుపోతున్నాయి, మిగిలిన సభ్యుల హక్కులు హరించుకుపోతున్నాయి. దయచేసి ఆఖరిసారిగా చెప్తున్నారు, మీరు వెళ్ళి మీ సీట్లలో కూర్చోండి. మీరు ఏం మాట్లాడాలనుకున్నా మీరు మాట్లాడండి, మీకు అవకాశం ఇస్తాం. కానీ ఈ విధంగా పదే శాసనసభను పాండమోనియం చేసి మిగిలిన సభ్యుల హక్కులు హరించకపోతే పరిస్థితి వస్తే ఇది నేను చివరిసారిగా మీకు ఇస్తున్న అవకాశం కాదనుకున్నప్పుడు నా ముందున్నటువంటి అన్ని చర్యల్ని నేను ఈరోజు తీసుకోవాల్సి వస్తుంది. దయచేసి మీరు మీ సీట్లకి వెళ్ళి కూర్చోవాలా. దయచేసి మీరు మీ సీట్లలో కూర్చోవాలి. దయచేసి మీరు మీ సీట్లలో కూర్చోవాలి. సెక్రటరీ గారు ప్లీజ్ సెక్రటరీ గారు కాల్ మార్షల్స్. ఇప్పుడు ఎవరు దౌర్జన్యం చేస్తున్నారో జనం చూస్తున్నారు. కిందకి దించండి, సభ్యులు కిందకి రాయలు.